오늘 하루 종일 이상한 소리가 들리네. 선아, 손 씻고 옷 갈아입어. 네. 꽃인가? 무슨 꽃이지? 엄마! 왜, 전화? 그거 무슨 꽃이야? 왜? 아까까지 꽃 없었는데? 아빠가 사는 거 아니야? 글쎄, 꽃병에 꽂아놔야겠다. 자러 가자. 가자. 무슨 노래지? 여기서 나는 거 같은데? 현아, 너 왜 그래? 현아, 왜 그래? 현아, 정신 차려봐. 현아, 왜 그래? 현아, 야, 왜 애기처럼 울어? 왜 이래? 어? 왜 정신 안 들어? 현아. 정신 차려봐. 정신 차려봐. 소은아 돌아왔어? 앉아. 소은아, 괜찮아? 왜 이러지? 어머, 나 왜 여기 있지? 그러게, 너 애기처럼 울고 그랬어. 왜 그래? 내가? 너 괜찮아? 기억나는 거 없어? 빨리 들어가서 자. 어디서 애기가 자꾸 울어? 옆집인가? 저쪽. 뭐지? 애기가 너무 힘이 세다. 안 되겠다. 왜 이러지? 이거 혹시 애기의 영혼이 들은 맨드레이크? 뭐지? 선아, 무슨 일 있었어? 엄마 울었어. 내가 울었다고? 응. 진짜네? 맨드레이크가 따라왔나봐. 맨드레이크? 그게 뭐야? 신비 아파트. 아, 아기 영혼이 뭐 이렇게 꽃에 들어간 그런 그 신비 아파트? 헉, 어쩐지 아까부터 아기 울음소리가 나더라. 그래서 어떻게 된 거야? 버렸어. 아, 꽃을 버렸어?
무섭다. 그럼 이제 끝난 거야? 다행이다. 우리 들어가서 자자. 끝난 거 맞죠? 아니 엄마 근데 이거 내 꽃인데 이렇게 막 쓰레기통에 버리면 어떡해? 그러니까 이거 어버이날 서은이 용돈으로 서은이가 사준 건데. 맨드레이크 화분이 있어야 되는데 화분이 없어. 네, 그래서 급하게 요걸로 서은이가 사준 걸로. 현아, 맨드레이크 따라 못 들기 보니까. 안 들릴 것 같아. 이런 소리. 아, 괜찮아? 세상에 귀신이 없거든. 세상에 귀신이 있다고 믿는 친구는 없겠죠. 에이 누가 믿어요. 세상에 귀신이 없는 건 다 알죠. 혹시 무서워서 화장실을 못 가거나 잠을 못 자는 친구들은 혼자 보는 것보다 우리 친구들과 함께 보아요. 거짓말 좀 하지 마. 서은아, 너 근데 아까 너 여기다가 흔한 남매 스티커 붙이고 있지 않았어? 서은이가 흔한 남매를 너무 좋아해가지고 여기다가 아까 스티커 크게 붙여놓고 있었는데 없어졌어요. 빨리 찾아.